뭐 하나 잘하는 게 없다고요? 남들만큼만 살아서 불안하다고요? 축하합니다. 당신은 지금 평범함의 중력에 제대로 갇히셨네요. 회사가 천재만 뽑는 줄 압니까? 아니요. 사고 안 치고 자기 자리 지키는 단단한 사람 뽑습니다. 문제는 당신이 당신의 그 단단함을 지루함으로 착각한다는 거예요. 지금 당장 거창한 스펙 쌓지 마세요. 오늘 하루 내가 정한 루틴 하나 지키는 것부터 시작하세요. 그게 쌓여서 기복 없는 실력이 되는 겁니다. 그게 진짜 무서운 스펙이에요. 당신은 소모품이 아니라 시스템의 핵심 상수입니다.